베이컨이 다들 베이컨이 뭐 여기다가 잠시만 기다려 주십시오. 남대문 시장 방면 횡단보도입니다.
부산 향하는 길로는 대각 분기점에서 초정을 지나 대전 안기까지 서행 흐름 이어지고 있고요. 송정 정거장까지의 운행 시간은 약 30분이며 송정 정거는 해운대 해수욕장, 동백섬과 광안대교가 위치하고 있으며 중앙으로는 많이 찾는 포토스팟입니다. We are approaching 청사포. 멜버른 공항에 옆에 있어요. 대한가가